설 명절이 다가왔습니다. 비록 가족들과 만나지 못하지만 그래도 즐거운 명절 보내시길 바라겠고 항상 건강하시고 이제 시즌이 또 막바지 다가가는데 선수들이 막판에 또 힘을 낼 수 있도록 뒤에서 많은 응원 부탁드립니다. 항상 감사드리고 즐겁게 명절 보내시길 바라겠습니다. 새해 복 많이 받으세요. 구정 연휴가 다가왔습니다. 다 같이 가족들끼리 모여서 한자리에서 즐거운 시간을 보내면 좋겠지만 이번에는 또 그러지 못할 것 같아서 저도 좀 안타까운 마음이 있는데 그래도 기분 좋은 연휴 보내셨으면 좋겠습니다. 새해 복 많이 받으세요. 팬 여러분 새해 복 많이 받으시고 설날에 맛있는 것도 많이 드시고 편히 쉬시길 바랍니다. 새해 복 많이 받으세요. 다가오는 설날 추우니까 건강도 조심하시고 맛있는 음식은 많이 드시되 탈 나지 않게 행복한 명절 보내시고 새해 복 많이 받으세요. 제가 지금 한 10년째 설날 가족들과 함께 못하고 있는데 한국의 모든 부모님 저 대신에 자식들이 맛있는 거 많이 해주시고 해피 뉴일 새해 복 많이 받으세요. 그리고 신년 콰이드 설날 잘 보내시고 건강하고 뭐 좋은 일만 있길 바라겠고요. 코로나 때문에 돌아다니지 못하고 집에서 잘 지내시겠지만 즐겁게 설날 보내셨으면 좋겠습니다. 새해 복 많이 받으세요. 이번 설 연휴 가족들과 함께 좋은 시간 보내시고 맛있는 것도 많이 드세요. 새해 복 많이 받으세요. 이번 명절에는 부모님 댁에 찾아뵙지 못할 거라고 이제 많이 생각이 되는데 식사 잘 챙겨 드시고 코로나 항상 조심하시고 새해 복 많이 받으세요. 고향도 가시고 또 여행 가셔서 또 맛있는 거 드시고 해야 되는데 코로나 때문에 움직이기 힘든 거 조금 아쉬울 것 같아요. 물론 저희도 아쉽고 경기 때 또 팬분들 뵈야 되는데 또 못 보는 것 자체가 많이 아쉬운데 지금 이 시기 잘 이겨내서 더 좋은 때가 있을 때 만나뵀으면 좋겠습니다. 설날 잘 보내시고요. 음식 조심하시고 새해 복 많이 받으세요. 새해 복 많이 받으세요. Happy New Year!